태풍 피해 소식으로 이어갑니다. 강한 바람을 몰고 온 태풍 바비는 오늘 오전에 수도권을 들썩이게 한 뒤에 북한으로 넘어갔습니다. 인명피해는 없었지만 간판이나 지붕이 떨어져 날아가는 등 시설물 피해가 잇따랐습니다. 김지성 기자가 수도권의 피해 현장을 다녀왔습니다. 인천의 한 재개발 공사 현장입니다. 50m 넘게 이어진 쇠로된 울타리가 완전히 누웠습니다. 오늘 새벽 강한 바람을 견디지 못하고 쓰러진 겁니다. 이게 이제 출렁출렁 거립니다. 이거 아무래도. 도심 상가도 피해를 입었습니다. 네, 밤사이 강한 바람에 간판은 완전히 뜯겨져 나갔습니다. 간판이 달려있던 철골도 엿가락처럼 휘었습니다. 유리창은 산산조각 났습니다. 원래 높이보다 내려앉은 통신 케이블 밑으로 차량이 아슬아슬하게 다닙니다. 주민들은 불안에 떨며 밤새 잠을 설쳤습니다. 막 덜렁덜렁한 거야. 바람이 많이 불었어. 이것도 날아가잖아요. 이거 다 묶어놨어. 묶은 거예요. 이게 다. 태풍 바비는 서울도 핥히고 지나갔습니다. 전기줄은 끊어져 땅에 떨어진 채 뒤엉켜 있습니다. 샌드위치 패널로 된 주택 지붕은 통째로 날아갔습니다. 야외에 설치된 코로나19 선별 진료소도 태풍으로 운영을 멈춰 시민들은 발길을 돌려야 했습니다. 서울과 인천, 경기 등 수도권에선 약 200건의 피해 신고가 접수됐습니다. JTBC 김지성입니다.